আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে আপনারা দেখতা পাররা আমরা যেখান উপস্থিত আছি, এটা অইছে গিয়া গোলাপগঞ্জ। গোলাপগঞ্জর যে সানমিয়া আনারস বাগানো আমরা এখানে সকল আছি। আপনারা দেখতা পাররা আপনারা অনেক পর্যটক আছইন। ইতিমধ্যে আপনারা দেখতা পাররা, এই দেখউক্কা, আজকে আমরা উপস্থিত যে আনারস বাগানো আছে, যে এটা আমরা সানমিয়া আনারস বাগান গোলাপগঞ্জে পড়ছে। ও দেখতা পাররা আমাদের শেখ বিন ভাই, সিলেটি অনলাইন চ্যানেলের অ্যাডমিন। আর সিলেটি অনলাইন যে চ্যানেল আছে, এটা আত্মমানবতায় সেবায় সবসময় গরিব দুঃখী মানুষের লাগি এটা অনেক অনেক খাইট্টা যায়, এটা কষ্ট করা। ও চ্যানেলের অ্যাডমিন ভাই, দেখতা পাররা আমরা এক ভাই সাইদ ভাই আছইন। আসলে আরক ভাই আছইন, দেখতা পাররা এখানে শেলু, এটার নাম, তারা সকল আছইন, আইছইন এখানে পর্যটক আইছইন তারা ঘুরাইতা। আসলে এটা পর্যটন এরিয়া অই গেছে ইনশাল্লাহ। আপনারা ইতিমধ্যে আসসালামু আলাইকুম। আপনারা এখানে আসলে দেখতা পাররা, আনারস বাগান, এই বাগান দেখতা পাররা, আসলে সারাটা বাগানও সাইকেল লইয়া, এখানে চেয়ারম্যানের ছেলে আর কি, যে ভাই এখানে আনারস বাগান করছে। আসলে এখানে আমার এক ভাইরে দেখলাম, একটু জুয়েল ভাই একটু মাতি। আসসালামু আলাইকুম। এই যে বাগান, এটা আসলে খুব সুন্দর একটা বাগান, মাশাআল্লাহ, মাশাআল্লাহ, খুব সুন্দর বাগান। এই বাগানো যদি আপনারা আইন, আইলে এখানে মাঝে যে আনারস আছে, আনারস আপনারা গাছ থাকি পাইরা নগদ জব করে আপনারা খাইতা পারবা। আচ্ছা, আপনি কই থাকি আইছইন ভাই? আমি আর আপনি তো একলগে আইলাম ভাই, নাটক করার দরকার আছে না আপনার কোন জায়গায়? শরম কিতা ভাই, আমরা তো এনে নাটক করার দরকার আছে না কোন জায়গায়? একলগে দুইজনে আইয়া এখন আমারে বানাইলা, আপনি বললা। এখানে আপনারা দেখতা পাররা, আমরা এমনি পাহাড় বাইয়া উঠলাম। এটা আসলে আনারসের বাগান, তো ওখানে নিচ। তো নিচ থাকি আমরা নিচ থাকি আসলে দেখউক্কা, আমরা আস্তে আস্তে করে, ও দেখউক্কা কত সুন্দর বাগান। আসলে এখানে যাও দেখরা আপনারা, এটা কোনো চা বাগান না, এটা আসলে আনারসের বাগান। আপনারারে দেখাইমু আনারস। একটু উপরে যাই, উপরে গেলে একা উঁচা একটা পাহাড় হবে। দেখতা পাররা আপনারা। খুব সুন্দর। এখানে। আসলে আরো দেখাই আস্তে আস্তে আইতে আপনারে। ওই দেখউক্কা বাগানের যে সৌন্দর্য, আসলে অত ভালা লাগে ওই যে আনারসটা দেখিয়া। আরো অনেক আনারস আছে, আপনারারে দেখাইমু। এটা তো ওই যে বেশি উঁচু পাতার টিপার মাঝে থাকে আনারস, এর লাগি আপনারারে দেখি বেশি দেখাইতে পারলাম না। ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা আনারস। কিলাখান লাগে আপনারা কমেন্টের মাধ্যমে জানাইবা। আর ও দেখউক্কা আসলে কত চিপার মাঝে আনারস দেখরানি। আর ও দেখউক্কা, এখানে প্রচুর এরিয়া লইয়া এই আনারসের বাগানটা। আসলে এখানো আমরা জানতাম পারছি যে এখানোর যে দায়িত্বরত যে ভাই আছইন, এই ভাইয়ে কইছইন যে এখানে 60 কিয়ার জমি লইয়া এখানো একটা আনারসের একটা বাগান করছইন। আসলে অত্যন্ত সুন্দর একটা বাগান। মাশাআল্লাহ, অত পাহাড়ের উপরে কত সুন্দর সুন্দর টিলা, মাঝে আনারসগুলা, তো ভালা লাগের দেখে। আসসালামু আলাইকুম।